గుమగుమలను ఆస్వాదించే వారికి స్వాగతం. నేను మీ సంజన. ఈ వీడియోలో నేను క్రోసాంట్స్ ఎలా చేయాలో చూపించబోతున్నాను. ఇప్పుడు ఎలా చేయాలో చూసేద్దాము. ముందుగా ఒక బౌల్లోకి 1.5 కప్ ఆఫ్ గోరువెచ్చగా ఉన్న మిల్క్ని యాడ్ చేసుకోవాలి. నెక్స్ట్ ఇందులోకి 2 టీ స్పూన్స్ ఆఫ్ ఈస్ట్, అలాగే 2 టీ స్పూన్స్ ఆఫ్ షుగర్ని యాడ్ చేసుకుని దీన్ని మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకుని దీనిపై నుండి లిడ్ని పెట్టుకుని 10 మినిట్స్ పాటు దీన్ని పక్కన పెట్టుకుందాము. 10 మినిట్స్ తర్వాత ఈ విధంగా మన ఈస్ట్ ఫర్మెంట్ అవుతుంది. ఇప్పుడు ఒకసారి దీన్ని మిక్స్ చేసుకుని ఇందులోకి 1/4 టీ స్పూన్ ఆఫ్ సాల్ట్, అలాగే 30 ml ఆఫ్ రిఫైన్డ్ ఆయిల్ని యాడ్ చేసుకుని ఒకసారి దీన్ని మిక్స్ చేసుకుని ఇందులోకి 2 కప్స్ ఆఫ్ మైదాని యాడ్ చేసుకోవాలి. మైదాని యాడ్ చేసుకున్న తర్వాత దీన్ని మిక్స్ చేస్తూ దీన్ని ఒక డోలా ప్రిపేర్ చేసుకోవాలి. ఇలా డోని ప్రిపేర్ చేసుకున్న తర్వాత పామ్స్కి ఆయిల్ని అప్లై చేసుకుని ఈ డోని నీట్ చేసుకోవాలి. ఇలా నీట్ చేసుకున్న తర్వాత దీనిపై నుండి లిడ్ని పెట్టుకుని 1 అవర్ పాటు దీన్ని పక్కన పెట్టుకుందాము. 1 అవర్ తర్వాత లిడ్ తీసి ఈ డోని మరోసారి నీట్ చేసుకోవాలి. ఈ విధంగా ఒక 2 to 3 మినిట్స్ పాటు ఈ డోని నీట్ చేసుకోవాలి. ఇప్పుడు ఈ డోలో నుంచి ఈ విధంగా పార్ట్స్ని డివైడ్ చేసుకోవాలి. ఇలా డివైడ్ చేసుకున్న తర్వాత ఈ విధంగా ఒక్కో దాన్ని తీసుకుంటూ ఈ విధంగా బాల్లా చేసుకోవాలి. ఇప్పుడు కొద్దిగా పొడిపిండిని స్ప్రింకిల్ చేసుకుని ప్రిపేర్ చేసి పెట్టుకున్న ఈ బాల్ని ప్లేస్ చేసుకుని కొద్దిగా ఫ్లాట్గా చేసుకుంటూ ఒక రోలింగ్ పిన్తో దీన్ని రోల్ చేసుకోవాలి. ఈ విధంగా దీన్ని రోల్ చేసుకున్న తర్వాత ఒక ప్లేట్ పై నుండి కొద్దిగా పొడి పిండిని స్ప్రింకిల్ చేసుకుని దీనిపై నుండి ఈ షీట్ని ప్లేస్ చేసుకోవాలి. ఇప్పుడు ఈ షీట్ పై నుండి కూడా కొద్దిగా పొడి పిండిని స్ప్రింకిల్ చేసుకుని ఇంకో షీట్ని రోల్ చేసుకోవాలి. రోల్ చేసుకున్న ఈ షీట్ని ఈ ప్లేట్ పై నుండి ప్లేస్ చేసుకోవాలి. ఇలా అన్ని షీట్స్ని ప్రిపేర్ చేసుకోవాలి. నేనైతే ఇక్కడ 8 షీట్స్ని ప్రిపేర్ చేసుకున్నాను. ఇప్పుడు ఒక్కో షీట్ని తీసుకుంటూ దీనిపై నుండి మెల్టెడ్ బటర్ని ఈవెన్గా అప్లై చేసుకోవాలి. ఇప్పుడు దీనిపై నుండి ఇంకో షీట్ని ప్లేస్ చేసుకుని ఈ షీట్ పై నుండి కూడా మెల్టెడ్ బటర్ని ఈవెన్గా అప్లై చేసుకోవాలి. ఈ విధంగా అన్ని షీట్స్ని ప్లేస్ చేసుకోవాలి. ఈ విధంగా అన్ని షీట్స్కి మెల్టెడ్ బటర్ని అప్లై చేసుకోవాలి. ఇప్పుడు ఒక రోలింగ్ పిన్తో మరోసారి దీన్ని ఈ విధంగా రోల్ చేసుకుని ఒక నైఫ్తో దీన్ని హాఫ్గా కట్ చేసుకోవాలి. ఇప్పుడు దీన్ని కట్ చేసుకుంటూ 4 పార్ట్స్గా డివైడ్ చేసుకోవాలి. ఇప్పుడు ఒక్కో పార్ట్లో 2 to 3 పార్ట్స్ని ఈ విధంగా నైఫ్తో కట్ చేసుకోవాలి. ఇప్పుడు ఒక్కో పార్ట్ని తీసుకుంటూ ఇందులోకి డార్క్ చాక్లెట్ని ప్లేస్ చేసుకుని మిడిల్లో కట్ చేసుకుని చూపించే విధంగా దీన్ని రోల్ చేసుకోవాలి. ఈ విధంగా రోల్ చేసుకున్న తర్వాత ఒక ట్రేలోకి బటర్ పేపర్ని ప్లేస్ చేసుకుని పెట్టుకుని ఈ క్రోసాంట్ని ఇందులోకి ప్లేస్ చేసుకోవాలి. ఇదే విధంగా అన్నిటినీ ప్రిపేర్ చేసుకుందాము. ఈ విధంగా అన్నిటినీ ప్రిపేర్ చేసుకున్న తర్వాత దీనిపై నుండి ఒక క్లాత్ని ప్లేస్ చేసుకుని 10 మినిట్స్ పాటు వీటిని పక్కన పెట్టుకోవాలి. 10 మినిట్స్ తర్వాత వీటిపై నుండి క్లాత్ని రిమూవ్ చేసి ఈ క్రోసాంట్స్ పై నుండి మిల్క్ని అప్లై చేసుకోవాలి. ఇప్పుడు వీటిని బేక్ చేయడం కోసం ఒక గిన్నెలోకి సాల్ట్ని యాడ్ చేసుకుని సాల్ట్ పై నుండి ఒక స్టాండ్ని ప్లేస్ చేసుకుని గిన్నెపై నుండి లిడ్ని పెట్టుకుని 10 మినిట్స్ పాటు దీన్ని ప్రీహీట్ చేసుకోవాలి. 10 మినిట్స్ తర్వాత ఈ కేక్ టిన్ని ఇందులోకి ప్లేస్ చేసుకుని లిడ్ పెట్టుకుని
20 to 25 minutes పాటు మీడియం ఫ్లేమ్లో వీటిని బేక్ చేసుకోవాలి. 20 to 25 minutes తర్వాత స్టవ్ ఆఫ్ చేసుకుని వీటిని కంప్లీట్గా చల్లార్చుకోవాలి. అంతే, మన ఈజీ అండ్ టేస్టీ క్రోసాన్స్ రెడీ అయిపోయాయి. ఇప్పుడు నేను ఒకటి కట్ చేసి చూపిస్తాను. వావ్, చూడండి గాయ్స్, లోపల చాక్లెట్ ఎంత బాగా మెల్ట్ అయిందో. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకుని పక్కనే బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. మీరు కూడా ఈ టేస్టీ అండ్ డెలీషియస్ క్రోసాన్స్ రెసిపీని ట్రై చేసి నాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. బాయ్ గాయ్స్.